สวัสดีค่ะ กลับมาพบมาพ้อกับอีกแล้วจ้ะพี่น้อง มื้อนี้ก็พามากินแกงบอนหวานจ้ะ แกงบอนหวานใส่หมูสามชั้น ป๊าด พี่น้องจ้ะ มาจ้ะ แซ่บๆ นำกัน มีข้าวเหนียวมาพร้อม ข้าวเหนียวฮ้อนๆ แกงบอนกับแกงบอนฮ้อนๆ แซ่บปะเนี่ย ฮ้อน ป๊าด พี่น้อง มักเมนูน่ะ ครับ กินยามใดบ่เคยผิดหวัง แม่ลาวเป็นคนแกงพี่น้องจ้ะ แม่ลาวแกงแซ่บแซ่บ แกงบอน แกงหม้อใหญ่ๆ เลยจ้ะ อันนี้ตักมาบ่เบิดดอก ลูกโดด โดดสีเขียว จับยัง สามชั้น ชะอม แซ่บแฮง ลูกโดด เป็นเมนูที่มักหลายพี่น้องจ้ะ แกงบอนเนี่ย แล้วก็ต้องให้แม่เป็นผู้แกง ค่อยสิแซ่บ แม่ลาวแกงแซ่บแซ่บ คำใหญ่ๆ เลยจ้ะ กินข้าวอุ่นท้องพี่น้อง ข้าวจี่ยังสาอุ่นท้อง ไอ้สามชั้นนี่เอาไปคั่วก่อนจ้ะพี่น้อง คั่วให้หนังมันหด ให้สีมันงามก่อน ก็จะเอามาแกง บรรยากาศดีดี ลมเย็นๆ ยามมื้อแลงจ้ะ กินข้าวแลงนำกันเด้อพี่น้อง แซ่บแฮง นึ่งเอาน้ำ ระหว่างนึ่งเอาน้ำคั้นมันออกค่ะ แต่ว่าบอนหวานก็บ่คั้นดอกจ้ะ ลูกโดด ลูกโดดกับสีเขียว จกเอา จกเอา เข้ากันเลย อ่อนดีดี ไปตลาด ไปพ้อบอนพี่น้อง ได้มาสี่ถุงจ้ะ ถุงหนึ่งจนเต็ม แกงโจโก้หม้อบักใหญ่ไปเลย เมนูมักเนาะจ้ะเนาะ กินหลายเทื่อก็แซ่บ ได้แกงหลายๆ จ้ะ แสงใกล้สิเบิดแล้วพี่น้อง 6 โมงแล้วจ้ะ มื้อนี้บ่ไหว นอนเว็นมื้อน่ะ นอนตี 2 ตี 3 มาหลายมื้อแล้วจ้ะ แกงบอนล้วนๆ เลยมื้อน่ะ บ่มีหยังปนเลย พริกแซ่บๆ มันบ่ค่อยเผ็ดจ้ะ ท่านอยากเซาอยู่พี่น้อง แซ่บแฮง จ้า อิ่มแล้วจ้ะพี่น้อง มื้อนี้ก็เอาเมนูแกงบอนหวานใส่หมูสามชั้นเนาะจ้ะเนาะ แซ่บๆ พี่น้อง เป็นอีกเมนูหนึ่งจ้ะที่มักหลายจ้ะ มื้อนี้ก็ขอตัวลาไปก่อนจ้ะ ฝากกดไลค์กดแชร์แหน่เด้อจ้ะพี่น้องจ้า ขอบคุณสำหรับทุกๆ การติดตามรับชม ขอบคุณทุกการกดไลค์กดแชร์ แล้วพ้อกันใหม่ในคลิปหน้า สวัสดีค่ะ